พี่น้อง ในที่สุดวันที่ป้าแจ๋วรอคอยก็มาถึง พี่น้องเอ๋ย ป้าแจ๋วคลอดแล้ว ได้ลูกชายชื่อว่าน้องซีเจ พี่น้องเอ๋ย อู้ย ลาวถ่าโดนเติบเนาะ แต่งงานโดนเติบเด้ กว่าสิท้องเนี่ย เลี้ยงน้องนาริตะ เลี้ยงน้องโตเกียวมาจนพอเหี่ยพอแฮง พี่น้องเอ๋ย จนว่า โอ้ย จนหลงสนหลงทีบท้อง ว่าลาวสิท้องเนาะ จักปีล่ะพี่น้อง ผู้ใดฮู้บอกแหน่ ลาวแต่งงานมาจักปีแล้วกว่าลาวสิท้องเนี่ย คลอดแล้วเรียบร้อย ดีใจนำเด้อ ป้าแจ๋วลุงเคนเอ๋ย พี่น้องเอ๋ย ตั้งแต่ก่อนคลอดเนาะ แพรวพราวก็ไปโพสต์ว่า แม่เทพจ๋า ลูกสาวคนโตจะคลอดแล้ว ตาก้านรอรับขวัญหลาน ตอนนี้น้ำเดินจะได้ผ่าตัด น้าแพรว น้าตื่นเต้นมาก ว่าซั่นว่า น้าแพรวว่า พี่น้องเอ๋ย สิได้ผ่า น้อยบ่ทันโดน หลังจากแพรวพราวโพสต์ ป้าแจ๋วก็มาโพสต์ คลอดแล้วแหม ผ่าเรียบร้อย คุณหมอสมัยซุมื้อนี้มาเก่งแท้ วับแวบแป๊บเดียวออกมาเป็นโตแล้วแหม ป๊าด ยุคล้ำทันสมัยเนาะ แล้วก็โพสต์คู่กันกับลุงเคน ป้าแจ๋วลุงเคน แล้วก็ลูกชาย พี่น้องเอ๋ย ป้าแจ๋วลาวก็เขียนว่า สวัสดีครับ ผมชื่อน้องซีเจครับ พะนะว่า ลูกแม่แจ๋วกับพ่อเคน สุขภาพแข็งแรงดี น้ำหนัก 3.17 กิโลกรัม พะนะว่านั่นน่ะ พ่อกับแม่รักหนูมาก ว่าซั่นว่า ลาวเขียนไปพี่น้อง โอ้ย ก็อ่อนซ้อนอยู่เนาะ ถ่าต้องโดนต้องดี กว่าสิได้ ก็สิดีใจ ทั้งพ่อทั้งแม่แล้วเนาะ พ่อกับแม่ดีใจมาก ว่าซั่นว่านั่นน่ะ น้าสั้นก็มาเขียน น้าเขยก็มาเขียน หลานซีเจ ว่าซั่นว่า น้าแพรวก็มาเขียน ยินดีต้อนรับหลานชาย หลานชายคนแรกของน้าแพรว น้องซีเจ ว่าซั่นว่า นี่ลุยก็มาเขียนคือกันพี่น้อง ยินดีต้อนรับน้องซีเจ ดีใจกับป้าแจ๋วลุงเคน พะนะว่านั่นน่ะ ก็ดีใจนำเด้อ คุณป้าเอ๋ย ถ่ามาหลายปี ได้มีลูกชายแล้วบัดนี้เนี่ย ให้แข็งแรงแข็งแรง ให้เลี้ยงง่ายเด้อ ให้ค้ำให้คูณเด้อบักหล้าเอ๋ย ให้ฮู้จักคุณพ่อคุณแม่ แม่ถ่ามาโดนเติบนี่เนี่ย กว่าสิท้องได้น่ะ บัดตั้งท้องนี่ก็ลำบากลำบากเนาะ ตอนนั้นเด้อ ตอนสู่ขวัญนาค สู่ขวัญลูกเกิดใหม่เด้อ เขาเจ้าสิพรรณนาถึงบุญคุณแม่น่ะนะ บัดนี้ข้าจักกล่าวถึงคุณแม่มารดา ตั้งแต่เจ้ามาปฏิสนธิในครรภ์แม่เจ้าก็มีความทุกข์เป็นอันมาก ลำบากเอาเหลือหลาย หากใจหากยังทั้งแปรท้อง ฝูงพี่น้องมาลำแยงผิดสำแดงเป็นอันมาก น้อยหนึ่งบ่ทันนานท้องแม่เจ้าก็ใหญ่ไปมากก็ลำบาก ไปมากก็ลำบากทุกข์ยากทั้งกายา หน้าแม่ก็ใหญ่ ขากะไคแขนกะบวม ความสวยกว่าเพิ่นพรรณนาไปพี่น้องว่าทุกข์ยากทุกข์ความทุกข์ของแม่ อยู่ในครรภ์นี่ 10 เดือนถ้วนทศมาส แม่เจ้าก็เจ็บอยู่สิสุก เจ็บอยู่สิเสือก กิ้งเกือกไปมา เหมือนดังสิวายจักขาด เหมือนดังจักมรณาตเมี้ยนตายไป แม่เจ้าทนไหวจังบ่ม่วย น้อยหนึ่งบ่ทันนานเจ้าก็คลาดออกจากท้องแม่มารดา มุมท้องมาเลิศแล้ว ลูกแก้วแม่เป็นชาย ฝูงตายายดีใจซุ่มซื่น บางพ้องเอาใส่โด้งไปยื่นบอกผีพายไปยายผีญา ว่ากูฮุกกูฮุกแม่นลูกสูจงมาเอาเสียมื้อนี้วันนี้กายมื้อนี้วันนี้เป็นลูกกู แม่เจ้าก็อยู่ในไฟทนกินน้ำฮ้อนปากเปื่อยฟงสุกไฟแห่งลุก แม่เจ้าหนหวยอรทนอรถ้วยบ่ได้ดาปอยขวัญอ่อนน้อยคำลายาวอน เจ้าจงนอนอยู่อู่สายฝ่าย เจ้าจงย้ายจงอยู่อู่สายไหม แม่เจ้ากะไกวเจ้าไปมาอยู่ติตอนติตอน ว่ามาเยอขวัญเอ้ย ว่า เขาเจ้าพรรณนาถึงคุณแม่ตั้งแต่ตั้งท้อง ตั้งแต่ตอนคลอด ตั้งแต่ตอนอยู่ไฟ ตั้งแต่เอาลูกกิน โอ้ เพิ่นพรรณนาถึงคุณพ่อคุณแม่ ก็ให้ฮู้จักคุณพ่อคุณแม่เด้อ บักหล้าคำแพงอีพ่อ ให้เป็นคนฮู้ผู้ดี เลี้ยงง่าย อันดีใจนำป้าแจ๋วลุงเคน เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ